ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މިއަދު އާމިރާ އާންޓީ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ދިވެހި މި މާއްދާ ކިޔަވާލަދޭން. ކުދިން ތައްޔާރުތަ؟ ކުދިން ތައްޔާރުވެފަ ތިބިއްޔާމު އާންޓީ މިހާރު މި ފަށަނީ. އެކަމަކު ކްލާސް ފެށުމުގެ ކުރިން ވާނެ ދުޢާ ކިޔާލަން ދޯ؟ އަވަހަށް ހުރިހާ ކުދިން ދުޢާ ކިޔާލަން ތައްޔާރުވެލާ އިނގޭ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން މިއޮތީ މި ހަފްތާގެ ސޫރަތް. މި ހަފްތާ ކޮން ސޫރަތެއް މި ކުދިން ކިޔަވާލާނީ؟ މި ހަފްތާ މި ކުދިން ކިޔަވާލާނީ ސޫރަތުން ނާސް. قل أعوذ برب الناس ސޫރަތް. އެމަ ހުރިހާ ކުދިން ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާލަން އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. ދެން މިއޮތީ މި ހަފްތާގެ ޢަޤީދާގެ ބައި. ޢަޤީދާގެ ބައި މި ހަފްތާ އާންޓީމެން މި ބަލާލަނީ އިސްލާމްކަމުގެ ރުކުންތައް. އިސްލާމްކަމުގަ އޮންނަނީ ކިތައް ރުކުންތައް؟ ކުދިންނަށް އެނގޭތަ؟ އަޅެ އެނގޭ ކުދިން ކިޔާލަދީބަ އާންޓީއަށް. އިސްލާމްކަމުގަ އޮންނަނީ ފަސް ރުކުން. ކިތައް ރުކުން؟ ފަސް ރުކުން. އެކެއް، ޝަހާދަތް ކިޔުން. އެކެއް، ޝަހާދަތް ކިޔުން. ދެވަނަ ރުކުނަކީ ނަމާދު ޤާއިމް ކުރުން. ނަމާދު ޤާއިމް ކުރުން. ތިންވަނަ ރުކުނަކީ ކޮބާ؟ ތިންވަނަ ރުކުނަކީ ޒަކާތް ދިނުން. ތިންވަނަ ރުކުނަކީ ޒަކާތް ދިނުން. ހަތަރުވަނަ ރުކުން. ހަތަރުވަނަ ރުކުނަކީ ރޯދަ ހިފުން. ހަތަރުވަނަ ރުކުނަކީ ކޮބާ ކުދިން؟ ރޯދަ ހިފުން. މިއޮތީ ފަސްވަނަ ރުކުން. ކޮބާ ފަސްވަނަ ރުކުނަކީ؟ ޙައްޖުވުން. ފަސްވަނަ ރުކުނަކީ ޙައްޖުވުން. ދެން މިއޮތީ މިއަދު މިކުދިން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ؟ މިއަދު މިކުދިން ދަސްކުރާނީ ކޮން އެއްޗެއް؟ މިއަދު މިކުދިން ދަސްކުރާނީ ތާނާގެ އަކުރުތައް ފާހަގަކޮށް ކިޔަން. އަބަފިލި، އިބިފިލި، އުބުފިލި އަދި އެބެފިލި ފާހަގަކުރަން. އަބަފިލި، އިބިފިލި، އުބުފިލި އަދި އެބެފިލި އަކުރުގަ ޖަހައިގެން ކިޔަން. މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ތާނާގެ އަކުރުތައް ފާހަގަކޮށް ކިޔުމުން، އަބަފިލި، އިބިފިލި، އުބުފިލި އަދި އެބެފިލި ފާހަގަކުރުމުން، އަބަފިލި، އިބިފިލި، އުބުފިލި އަދި އެބެފިލި އަކުރުގަ ޖަހައިގެން ކިޔުމުން. ކުދިންނަށް އެނގޭތަ ހާ ށަވިޔަނި އަކުރަށް ކިޔާ ދިވެހި ނަން؟ ކޮން ނަމެއްބާ ކިޔަނީ؟ ތާނަ އަކުރު. އިނގޭ؟ ހާ ށަވިޔަނި އަކުރުތަކަށް ކިޔާ ނަމަކީ ތާނަ އަކުރު. ހާ، ށަވިޔަނި، ނޫނު، ރާ، ބާ، ޅަވިޔަނި، ކާފް، އަލިފް، ވާވް، މީމް، ފާފް، ދާލް، ތާ، ލާމް، ގާފް، ޏަވިޔަނި، ސީނު، ޑަވިޔަނި، ޒަވިޔަނި، ޓަވިޔަނި، ޔާ، ޕަވިޔަނި، ޖަވިޔަނި، ޗަވިޔަނި. ކުދިން، ދެން ހިނގާ ވަރަށް ރީތި ލަވައެއް ކިޔާލަން. ކުދިން ތައްޔާރުތަ ލަވައެއް ކިޔާލަން؟ ކުދިން ތައްޔާރުވެލައިގެން ތިބިއްޔާ އަންޓި މިހާރު މި ލަވަ ކިޔާލަން ފަށަނީ. ކުދިން އަންޓިއާ އެއްކޮށް ކިޔާލައްޗޭ. ހާ ށަވިޔަނި ނޫނު ރާ، ބާ ޅަވިޔަނި ކާފު އަލިފު ވާވު މީމު، ފާފު ދާލް ތާ ލާމް ގާފް ޏަވިޔަނި، ސީނު ޑަވިޔަނި ޒަވިޔަނި ޓަވިޔަނި، ޔާ ޕަވިޔަނި ޖަވިޔަނި ޗަވިޔަނި. އަދި އެއްފަހަރު. ހާ ށަވިޔަނި ނޫނު ރާ، ބާ ޅަވިޔަނި ކާފު އަލިފު ވާވު މީމު، ފާފު ދާލް ތާ ލާމް ގާފް ޏަވިޔަނި، ސީނު ޑަވިޔަނި ޒަވިޔަނި ޓަވިޔަނި، ޔާ ޕަވިޔަނި ޖަވިޔަނި ޗަވިޔަނި. ދެން ހިނގާ އަކުރުން ފެށޭ އެއްޗެހި ކިޔާލަމާ. ހާ، ހެދުން. ހާ، ހެދުން. ހާ، ހެދުން. ށަވިޔަނި. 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 ނޫނު. ނާށި. ނޫނު. ނާށި. ރާ، ރުއް. ރާ، ރުއް. ބާ، ބުޅާ. ބާ، ބުޅާ. ޅަވިޔަނި، ޅަކުއްޖާ. ޅަވިޔަނި، ޅަކުއްޖާ. ކާފު. ކާފުން ކުނާ. ކާފުން ކުނާ. އަލިފް. އަލިފުން އަނބު. އަލިފުން އަނބު. ވާވް. ވާވުން ވަޅި. ވާވުން ވަޅި. މީމް. މީމުން މަސް. މީމުން މަސް. ފާފް. ފާފުން ފަތް. ފާފުން ފަތް. ދާލް. ދާލުން ދިދަ. ދާލުން ދިދަ. ތާ. ތާއިން ތަރި. ތާއިން ތަރި. ލާމް. ލާމުން ލޯ. ލާމުން ލޯ. ގާފް. ގާފުން ގެ. ގާފުން ގެ. ޏަވިޔަނި ޏަމްޏަމް. ޏަވިޔަނި ޏަމްޏަމް. ސީން. ސީނުން ސަމްސާ. ސީނުން ސަމްސާ. ޑަވިޔަނި. ޑަވިޔަނި ޑަބިޔާ. ޑަވިޔަނި ޑަބިޔާ. ޒަވިޔަނި. ޒަވިޔަނި ޒުވާރި. ޒަވިޔަނި ޒުވާރި. ޓަވިޔަނި. ޓަވިޔަނި ޓުކުރި. ޓަވިޔަނިން ޓުކުރި. ޔާ، ޔާއިން ޔޯޔޯ، ޔާއިން ޔޯޔޯ. ޕަވިޔަނި، ޕަވިޔަނިން ޕާން، ޕަވިޔަނިން ޕާން. ޖަވިޔަނިން ޖޭމް، ޖަވިޔަނިން ޖޭމް. ޗަވިޔަނި، ޗަވިޔަނިން ޗިޗަންޑާ، ޗަވިޔަނިން ޗިޗަންޑާ. ދެން މިހާރު މިއުޅެނީ ތަފާތު އެއްޗެއް ކިޔަވާލަދޭން މިކުދިންނަށް. ތާނަ އަކުރުގަ ބަސް ކިޔޭނީ މީތި ބޭނުންކޮށްގެން. ކޯއްޗެއްބާ މީ؟ ފިލި. އިނގޭ؟ މިހާރު އަންޓި މިއުޅެނީ މިކުދިންނަށް ފިލިތައް ކިޔާލަދޭން ވެގެން. މިއޮތީ ކޮން ފިއްޔެއް؟ މިއަށް މި ކިޔަނީ އަބަފިލި. މިއޮތީ ކޮން ފިއްޔެއް؟ އަބަފިލި. އަބަފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. މިއޮތީ ކޮން ފިއްޔެއް؟ އިބިފިލި. އިބިފިލި އޮންނާނީ އަކުރުގެ ތިރީގަ. އިބިފިލި އޮންނާނީ އަކުރުގެ ތިރީގަ. މިއޮތީ އުބުފިލި. ކޮން ފިއްޔެއް؟ އުބުފިލި. އުބުފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. އުބުފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. މިއޮތީ ކޮން ފިއްޔެއް؟ އެބެފިލި. ކޮން ފިއްޔެއް މިއޮތީ؟ އެބެފިލި. އަންޓި މިކުދިންނަށް މި ކިޔާދެނީ މިއަދު މި ހަތަރު ފިލި. ކޮން ހަތަރު ފިއްޔެއް އެއީ؟ އަބަފިލި، އިބިފިލި، އުބުފިލި، އެބެފިލި. މިތަނުން ކޮން ފިއްޔެއްތަ އަކުރުގެ ތިރީގަ އޮންނާނީ؟ ވަރަށް ރަނގަޅު. އިބިފިލި. އަކުރުގެ މަތީގަ މި އޮންނަނީ އަބަފިލި، އުބުފިލި، އެބެފިލި. ދެން ހިނގާ ކުދިން އަބަފިލި ޖަހާލާގެން ތާނާގެ އަކުރުތައް ކިޔާލަމާ. ހަ، ޝަ، ނަ، ރަ، ބަ، ޅަ، ކަ، އަ، ވަ، މަ، ފަ، ދަ، ތަ، ލަ، ގަ، ޏަ، ސަ، ޑަ، ޒަ، ޓަ، ޔަ، ޕަ، ޖަ، ޗަ. ކުދިން ކިޔާލައްޗޭ އާންޓީއާ އެއްކޮށް، އާންޓީއާ އެއްވަރަށް. އިނގޭ؟ ދެން އާންޓީ ކިޔާލަން މިއުޅެނީ މިކުދިންނަށް ދެ އަކުރު އެއްކޮށްލާގެންނާ އަދި ތިން އަކުރު އެއްކޮށް އަބަފިލި ޖަހާލާފަ ހުރި ބައެއް ބަސްތައް. ނަ، ލަ، ނަލަ، ނަ، ލަ، ނަލަ. ވަ، ރަ، ވަރަ، ވަ، ރަ، ވަރަ. ބަ، ދަ، ބަދަ، ބަ، ދަ، ބަދަ. ތަ، ލަ، ތަލަ، ތަ، ލަ، ތަލަ. ކަ، ފަ، ކަފަ، ކަ، ފަ، ކަފަ. ވަ، ނަ، ވަނަ، ނަ، ވަ، ތަ، ނަވަތަ، ނަ، ވަ، ތަ، ނަވަތަ. ހަ، ކަ، ތަ، ހަކަތަ. ކުދިން ބުނެލަދީބަ، މި ކޮން ފިއްޔެއް ޖަހާލަން ކިޔާ ބަސްތަކެއް މި ކިޔާލީ ދެންމެ؟ ވަރަށް ރަނގަޅު. އަބަފިލި ޖެހިފަ ހުރި ބަސްތަކެއް. ދެން ހިނގާ އާންޓީއާއެކު އިބިފިލި ޖަހާލަން ކިޔާލަން ދޯ. ހި، ށި، ނި، ރި، ބި، ޅި، ކި، އި، ވި، މި، ފި، ދި، ތި، ލި، ގި، ޏި، ސި، ޑި، ޒި، ޓި، ޔި، ޕި، ޖި، ޗި. ދެން އާންޓީ މި ކިޔާލަދެނީ އިބިފިލި ޖަހާފައި ބައެއް ބަސްތައް. ހި، ނި، ހިނި. މި، ރި، މިރި. ފި، ހި، ފިހި. ތި، ރި، ތިރި. ސި، ޑި، ސިޑި. ހި، ކި، ހިކި. ގި، ފި، ލި، ގިފިލި. މި، ރި، ހި، މިރިހި. ދެން އާންޓީ ބުނަން މިކުދިންނަށް އުބުފިލި ޖަހާލާގެން ތާނާގެ އަކުރުތައް ކިޔާލަން. އިނގޭ؟ ކިޔާލައްޗޭ ހުރިހާ ކުދިން. ހު، ށު، ނު، ރު، ބު، ޅު، ކު، އު، ވު، މު، ފު، ދު، ތު، ލު، ގު، ޏު، ސު، ޑު، ޒު، ޓު، ޔު، ޕު، ޖު، ޗު. ދެން ހިނގާ އުބުފިލި ޖަހާލާފަ ހުރި ބައެއް ބަސްތައް ކިޔާލަން. ހުރިހާ ކުދިން ކިޔައްޗޭ އާންޓީއާ އެއްކޮށް. ހު، ދު، ހުދު. ހު، ދު، ހުދު. އު، ޑު، އުޑު. އު، ޑު، އުޑު. ބު، ރު، ބުރު. ބު، ރު، ބުރު. ކު، ރު، ކުރު. އު، ރު، އުރު. ކު، ޅު، ކުޅު. އު، ތު، ރު، އުތުރު. އު، ތު، ރު، އުތުރު. ބު، ރު، ނު، ބުރުނު. ބު، ރު، ނު، ބުރުނު. ދެން އޮންނާނީ ކޮން ފިއްޔެއް ބާކީ؟ މިއަދު މި ދަސްކުރާ ފިލިތަކުގެ ތެރެއިން އެބެފިލި. ދެން މިހާރު މިއުޅެނީ ތާނާގެ އަކުރުތަކުގަ އެބެފިލި ޖަހާލަން ކިޔާލަން. ކުދިން ތައްޔާރުތަ؟ ހެ، ށެ، ނެ، ރެ، ބެ، ޅެ، ކެ، އެ، ވެ، މެ، ފެ، ދެ، ތެ، ލެ، ގެ، ޏެ، ސެ، ޑެ، ޒެ، ޓެ، ޔެ، ޕެ، ޖެ، ޗެ. ދެން ހިނގާ އެބެފިލި ޖަހާލާފަ ހުރި ބައެއް ބަސްތައް ކިޔާލަން. ބެ، ރު، ބެރު. ބެ، ރު، ބެރު. މެ، ދު، މެދު. މެ، ދު، މެދު. ކެ، ތި، ކެތި. ކެ، ތި، ކެތި. ތެ، ލި، ތެލި. ތެ، ލި، ތެލި. ކެ، ރި، ކެރި. ކެ، ރި، ކެރި. ސެ، ޓު، ސެޓު. ސެ، ޓު، ސެޓު. އެ، ތެ، ރެ، އެތެރެ. އެ، ތެ، ރެ، އެތެރެ. ކެ، ހެ، ރި، ކެހެރި. ކެ، ހެ، ރި، ކެހެރި. ދެން މިއޮތީ ކުދިން އެކަނި ކިޔާލާ ގަޑި އައިސް ޖެހިފަ. ކުދިން އެކަނި ކިޔާލައްޗޭ. އަމިރާ އާންޓީ ދައްކާލާނަން ހުރިހާ ކުދިންނަށް ބަސްތައް. އިނގޭ؟ ހަ. ހަ، ރު، ފަ. ހަރުފަ. ނި، ޔަ، ފަ، ތި. ނިޔަފަތި. މު، ސަ، ޅު. މުސަޅު. ކެ، ކު، ރި. ކެކުރި. ވަރަށް ރަނގަޅު. މާޝާﷲ، ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅަށް ވަރަށް ރީތިކޮށް ކިޔާލައިފި. މިހާ ހިސާބުން މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ގަޑި ޖެހިފަ. އަންޓީ އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށްވެސް ތާނާގެ އަކުރުތައް އަދި އަބަފިލި، އިބިފިލި، އުބުފިލި ފާހަގަ ކުރަން އެނގި، އަކުރުތަކުގަ ފިލި ޖަހައިގެން ކިޔާލަން އެނގުނު ކަމަށް. މިހާ ހިސާބުން އާމިރާ އަންޓީ މި ވަކިވެލަނީ. ވައްސަލާމު ޢަލައިކުމް. DPS ޓެލެކްލާސް.